닥터리의 재영아. 혹시 목에 뭐 걸렸어요? Yes, my voice was a little bit raspy. 오늘 왜 그렇지? 오늘 부기도 주말에 행사가 너무 많아서 아하. 괌을 너무 많이 질러서 오늘 좀 섹시 목소리 부기였거든요. Oh, but I did it deliberately. 아, 일부러? Yes. 아, 일부러 섹시 목소리로 했다. Yes. 아, 하지 마세요. Okay, you hit the nail on the spot. Thank you. Hit the nail on the head. On the head. I might hit the nail on the head. Yes. Hit the spot or hit the nail on the head. 네. Thank you. 그래서 Dr. Ryu의 아재 영어 시간이 왔습니다. Well, Dr. Ryu, how are you? Oh, I'm doing great. Always this environment and then all those kind of all-star listeners. Thank you for watching us and listening to us. And then thank you for tuning in. 감사합니다. Of course. Pleasure to have you back here in the studio, Doc. Yes. So, Dr. Ryu의 아재 영어, we not only cover 아재 개그, but also the most important part of the segment is, of course, information, right? Medical information. But we're going to kick things off with some 아재 개그. What do you got for us? 예, 제가 열심히 킥할게요. 킥, 콩콩. 예, 오늘 아재 개그. 네. 이거 제가 뭘 할까 고민하면서 일요일 날 침대에 가만히 멍 때리고 누워 있다 갑자기 생각이 났어요. 내가 침대 누워서 멍 때릴 수 있는 시간이 있어서 너무 부럽다. 그때요. 잠깐 잔다 그러면서 예, 그래요. Yes, thank you. Okay. I'm really blessed. 네. Yes. But what did you think of? Okay. 고리인데요. 고리. 고리? 예, 영어로 후크라고도 하고 링이라고도 하죠. 아, 고리. 네네네. 예, 고리. 네. 가장 시끄러운 고리. 가장 시끄러운 고리. 예, 이게 우리나라 말도 되고요. 영어로도 돼요. 예를 들어서 우리나라 말로 우리나라 말로 네. 뭐라 그러죠? 모자라 그러면 영어로 햇이라 그러잖아요. 그렇죠. 이게 우리나라 말로 어떤 고리인데 이게 영어로는 또 어떤 링이에요. 무슨 링이지? 예, 두 번째 제일 시끄러운 링? 예. loud. 말도 우리나라 답변도 되고 영어로도 답변이 돼요. 혹시 phone ring 아니에요? 조금 비슷했어요. 50점. 아, 그래요? 아니요. 아니라고 저는 뭘까요? 말씀드리고 싶고요. 두 번째 힌트를 드릴게요. 힌트 더 드릴 거예요? It's louder, especially at night. It's loud at night? Yes. 밤에 큰 고리. Yes. 그다음에 소리 큰 고리. 예. 근데 이게 고리가 함정이에요. 고리가 함정이라. 예, 고리라는 게 이제 우리나라 말로 고리잖아요. 네. 근데 고리가 아니라 골이에요. 골이. 네. 아, 그럼 일단 한국어다. 예, 한국어는 골이고 영어로는 ring으로 끝나요. 밤에 시끄러운 ring. 예. 골이. 일단 포님한테 문자 왔습니다. 오늘도 틀릴 것 같아요. 포님, 저도 오늘 틀릴 것 같습니다. 영님 다 맞출 수 있다라고 하는데, 개범님이 뭐 보냈노요? 혹시 이게 정답입니까, Dr. Ryu? 맞습니다. 자, 개범님 뭐 정답 맞췄습니다. 오늘의 정답은 코골이. 네, 코골이. 네. 영어로는 snore. ring. ing. 맞네. 맞네. snoring. Yes. snore 뒤에 ring 있으니까. 네, 오, 그렇습니다. works both ways. 네, 그래서 오늘 주제는 snoring? yes, 맞습니다. 오, 좋습니다. 네. So today's topic on snoring, 코골이, Yes. is something that I want to say affects everybody. 진짜 안 고는 사람 없을 것 같아요. 맞아요. 다 골아요. 저희 딸도 코 골아요. 우리 아들도 네. 어렸을 때부터 골고요. 네. 지금도 고는데 너무 귀여워요. 저는 처음엔 귀여운데 네. 어쩔 땐 이게 몸부림 좀 심해서 네. 어쩔 때 바로 우리 왜냐면 아직 어려서 아하. 같이 자거든요. 아하. 딱 몸부림이 너무 심해서 어쩔 때는 머리가 바로 딱 제 옆에 와서 아하. 딱 귀 속에 안을 잠깐 생각만 해도 너무 행복하고 네. 너무 부럽고 그래요. 네. 좋습니다. 자, 네. 오늘은 snoring, 내 코골이 대해서 말할 건데 what do you 네. have for us? So what do you want to cover? 이렇게 snoring happens when the airflow
of the mouth and nose are blocked. 그러니까 우리의 숨 쉬는 데에 그 통이 막힐 때 코를 골게 되는데 네. 우리 닥터 신께서 얘기하셨듯이 모든 사람들이 다 코를 골죠. 네네. 근데 이 코골이가 건강에 위험한 걸까요? 아니면 안 위험한 걸까요? 제가 yes or no 퀘스천을 드려볼게요. 네. 코골이는 위험하지 않다. True or false? 위험하지 않다. True. 띵동댕. Because everybody does it, right? That means 맞습니다. everybody's at risk of something. 네. I can't really believe that. 그럼 또 하나 문제 내드릴게요. 네. 코골이. 코골이는 영어로 snoring. 코골이는 위험해지는 경우가 있다. 아, 위험해질 경우가 있다. 그 뭐냐면 snoring could be a sign of something else, right? 어떻게 이렇게 잘하세요? 네, 왜냐면 한국에서는 저는 미국에서는 이런 말 안 들었는데 한국에 네. 와서 이런 말 들은 살쪄서 코 곤다. 이 말을 좀 몇 번 들었거든요. 그거요 정말 scientifically is totally correct. 아, 네. 그럼 이렇게 살찔수록 네. 코 고는 게 좀 더 심해진다? 맞습니다. 그 코골이를 하는 원인은 첫 번째 살이 쪘을 때. 네. 살이 찌면은 터널이 점점 그 숨 쉬는 터널이 점점 좁아지죠. 그 다음에 또 어떤 경우가 있을까요? nasal congestion. 아, 그렇죠. 네. 거기 mucus, inflammation. 그 여러분들 아침에 우리 모닝 웨이브 들어보시면은 거기에서 트래픽 우리 방송에 그런 다른 방송 말하면 sorry. 아주 큰 씬입니다. 오케이. 네. I take that back. 취소할게요. congestion 하면요, 여러분 어떤 교통에 대한 얘기가 나올 때에는 네네. traffic congestion이라고 얘기를 해요. 안 되겠다. 피디님 우리 내일부터 우리도 방송도 traffic congestion 돼서 리포트 해야 돼요. 우리는요 유튜브 이 와처들이 너무나 많아서 여기 네. 인터넷 트래픽 컨제스천이에요. 그렇죠. 예, 그렇죠. 그래서 이게 컨제스천이란 말이 이게 뭉치고 막 이제 엉어리지고 막 막히고 막 엄청 많은 거거든요. 네이서 컨제스천은 염증에 의해서 코가 이제 엄청 좀 부어가지고 코골이를 네. 할 수가 있는 거죠. 그래서 네. 첫 번째 코골이 원인은 아까 얘기했듯이 살이 찌는 거. 두 번째는 이제 코가 막히는 그런 경우가 있겠고요. 네. 그다음 또 우리가 we can you defy our aging process or not? I mean, nothing can beat father time. So no. 맞습니다. 그래서 나이가 들면서 살이 위로 갈까요? 아래로 처질까요? 처지죠. 아래로 처지죠. 그럼 이렇게 잠을 잘 때 똑바로 자면 혓바닥이 위로 당겨질까요? 아니면 잠잘 때 혓바닥이 뒤로 갈까요? 뒤로 넘어가죠. 뒤로 넘어가면은 에어웨이 공기 통하는 곳이 막히게 되겠죠. 아, 맞네요. 예, 그래서 살이 찌고 알러지 비염이 있거나 코가 막히고 그다음에 혓바닥이 커지는 것보다는 살이 이제 나이가 들면서 탄력이 없어지니까 혓바닥이 그쵸. 줄고 되면서 이게 블럭하니까 네. 코골이를 이렇게 할 수가 있습니다. 그렇죠. 그래서 어떻게 보면 코골이 snoring it's unavoidable. Unavoidable. 네, it's 그 Avengers의 타노스가 말하는 거. inevitable. I am inevitable라고 말하잖아요. inevitable. 네. 오케이. 그래서 snoring is inevitable. It happens to everybody. Then how should we go about? 왜냐면 snoring 이제 치료 가능해요? 스노링은 치료는 안 해도 되는데요. 네. 중요한 건 이게 잠을 자다가 코를 골다가 숨을 멈추는 경우가 있어요. 그러면 좀 위험하겠네요. 저 가다가 이렇게 되는 걸 갖다가 네. 우리 sleep apnea라 그러죠. 수면 무호흡 증후군이라고 하는데요. 네. 이렇게 숨을 쉬다가 순간에 딱 멈추고 순간 막 게스핑하면서 막 못 쉴 것 같다가 딱 쉬게 되는 경우는 네. 이런 경우는 혈압도 올라갈 수가 있겠고 심장마비가 발생할 수도 있겠고 네네네. 그다음에 daytime sleepiness 낮에 졸릴 수 있겠고 네. 또 여러 가지 많은 심내 혈관 질환들을 일으킬 수 있어서요. 네. 이런 걸 잘 살펴보셔야 됩니다. 그럴 때면 진짜 트리트먼트를 받아야 될 것 같아요. 맞습니다. 근데 snoring은 it's something that everybody deals with. So I'm sure there's a lot of treatment options for it, right? 그렇죠. 아까 원인 중에서 첫 번째로 했던 게 살 때문에. 그렇죠. 네. 그럼 첫 번째 치료는 lose weight. 맞습니다. 근데 이거는 말은 쉬운데 행동이 어려워요. It's kind of a
easier said than done. 맞아요. 그렇죠. 그래서 그 다음에 이제 레퍼멘드 되는 거는요. 수술을 하는 경우도 있어요. surgery. 예. 뭐를 수술해요? 수술을 여기를 높여야 되는데요. 네네네. 혓바닥을 자를 수 있을까요, 없을까요? 오, 상상도 하기 싫. 혓바닥을 못 자르죠. 그래서 네. 목젖을 잘라요. 아, 네. 목젖을 아프겠다. 자르는 수술이 있어요. 아프겠다. 네. 그 정도까지 해야 되면 좀 심한 편이죠? 그렇죠. 아주 심한 경우죠. 네네네. 그래서 이제 목젖을 자르게 되면은 이게 목젖을 잘라서 이게 증상이 좋아진 건지 수술하고 목젖을 자르면 너무 아프니까 못 먹어서 살이 빠져서 좋아진 건지 네. 그렇죠. 그럴 수도 있겠죠. 네. 네. 우리 토끼님한테 문자 하나 왔네요. 네. 피곤할 때 코 골면 병원에서 검사 받아야 하나요? 심하지는 않는데 매일 코 골면 병원에서 무슨 검사를 받아야 합니까? 라고 이렇게 물어보네요. 와, 우리 토킹님 제가 하려고 한 이 대본을 보신 것 같은데요. 예, 병원에서 하는 검사 하게 되는 경우는 수면 다원 검사라고 합니다. polysomnogram. 네. 수면 다원 검사는 조금 자세히 얘기를 하면요. 네. 잠을 잘 때 한번 하루는 병원에서 자야지 되고 비디오로 잠자는 모습도 찍고 뇌파도 연결해서 뇌 기능도 보고 심전도도 연결해서 심장 뛰는 것도 보고 산소 포화도도 측정하고 이런 걸 해가지고 잠자는 거를 이제 계측화하는 거예요. 계측화. 그래서 잠잘 때 정말 뇌파가 제대로 작동을 하는지 아니면은 숨 쉬는 게 제대로 되는지 아니면은 맥박이 제대로 뛰는지 다리가 잘 움직이는지 이런 여러 가지를 봐서 네. 이 분이 정말 수술이 필요하고 이 분이 정말 약물 치료가 필요한지 아니면은 여러 가지 다른 치료가 필요한지 이렇게 정확한 진단을 내리게 되겠죠. 수면 다원 검사 이런 걸 하게 됩니다. 네, I see. Then moving on, then maybe surgery could be a little, extreme, maybe for some people. Then 왜냐면 코를 너무 골아서 네. 저희 특히 가끔씩 저희 그 SNS에 막 그런 거 많이 막 올라오거든요. 막 입에 붙이는 거, 막 그 콧구멍에 막 쑤셔 올리는 네. 놓는 거, 막 이런 거 좀 여러 개 봤고 네. 몇 개 한번 해봤어요. 네. 코에 그 올리는 그 이렇게 플라스틱 이렇게 맞아요. 동그란 거, 이렇게 예. 콧구멍을 좀 더 이렇게 expand하는 그런 예. 기계가 하나 있었고요. 예. 그리고 입에 테이프 붙이는 것도 하나 네. 있었거든요. 네. 입에 테이프 붙이니까 확실히 일단 코는 안 골아요. 근데 아. 대신 아침에 이게 떼는 게 너무 아파서 싫어하거든요. Would you recommend these types of options? I wouldn't recommend. Really? No, I wouldn't. 그 코골이의 치료로 가장 non-invasive and the most proper treatment is CPAP. CPAP이라고 하는 거는요. 네. Continuous Positive Airway Pressure라 그래서 비행기 조종사들이 이렇게 산소 마스크 같은 걸 쓰잖아요. 아, 맞아요. 예, 그렇게 연결해서 거기서 바람이 계속 나와요. 그래서 it prevents our tongue from collapsing. 아, 예, 오케이. 혓바닥이 뒤로 딱 제쳐져서 에어웨이를 막는 거를 막아주는 그런 치료가 바로 네. 첫 번째 치료가 됩니다. 계속 이렇게 공기가 들어가고 있어서. 그렇죠. 아. 예, 그게 있어요. Sounds expensive though. 그런데요, it's covered by the National Health Insurance. Really? Yes, and also that machine is portable because thanks to the advancement of technology. I didn't know insurance science- covered it. It's covered. 오, Yeah, you can rent it and you can take a kind of a lease. 내일 쇼핑하러 가야겠다. 근데 일단은 doctor recommendation. under one condition 네. after getting a proper diagnosis. 아, 오케이. 예, 그렇죠. 알겠습니다. All right, so that's one then treatment option that some of our listeners have. We have a message that came in from 개범님. 저는 술 많이 마시고 취해서 잠들면 코를 골던데 왜 그럴까요? 라고. 이것도 제가 하려고 했던 얘기예요. Really? You guys read my mind. 그러면 술 마실 때마다 코를 더 심하게 곤다. 그렇죠. 술 Why? 마시는 경우에는요. 우리가 살이 힘이 들어가지 않고 출렁출렁 거리죠. 네네네. 그래서 혓바닥이 앞으로 잘 안 나오고 더 뒤로 처져요. 아. 예. 술 마시면 혓바닥이 꼬이나요? 안 꼬이나요? 꼬이죠. 꼬이죠. 그나저나 by the way, how can you
say in English 혓바닥이 꼬인다 when you are getting tipsy or when you are under the influence. 왜냐면 햇바닥이 꼬인다. 이 말이 Slurred speech. 그 slurred speech라고 하죠. slurred 근데 speech. from my experience, 혓바닥이 꼬이는 것보다 혓바닥이 좀 이렇게 부어지는 그런 느낌 들어요. 그렇죠. 그래서 가끔씩 친구들이랑 술 마실 때 my tongue's fat라고 하거든요. 네. 정말 너무 재미있는 my 표현을 tongue's 배웠어요. fat, my tongue's swollen 이렇게 표현해요. 근데 진짜 그렇게 되는 거예요? 예, 그렇죠. 혓바닥이 뒤로 제껴지면서 네. 딱 에어웨이를 막죠. 네. 그래서 똑바로 interesting. 그렇죠. 아주 재미있고요. 오늘 My tongue is fat. 혓바닥이 정말 부었어요. 네. 네. 그러면 혓바닥을 안 붓게 하려면은 옆으로 자는 게 좋을까요? 똑바로 자는 게 좋을까요? 옆으로. 딩동댕. 네. 여러분들한테 영어 표현으로 옆으로 잠을 자다. We sleep on side인가요? Sleep on your side. sleep on my side. That's 네. right. Sleep on my back 하면은 뒤로 되는 거고. 그렇죠. 똑바로 네. 자는 거는 sleep on my back. 엎드려 자는 거는 sleep on your stomach. sleep on my stomach. 엎드려 자다. 네. 옆으로 자는 거는 sleep on my side. 그렇죠. 아주 좋은 표현도 배웠고요. 네. 정말 여러분 코골이를 예방하는 방법도 말씀드리겠는데 네. 예방하는 방법은 제가 I already gave away the answers. 그쵸. 첫 번째는 Lose weight. 맞습니다. 네. 그다음에 또 옆으로 Sleep on your side. Sleep on your side. 네. And then if you are suffering from kind of a sleep apnea like 그렇죠. Go to the doctor. Then go to the doctor. 좋습니다. 네. 우리 리 구메스님한테 문자 나왔습니다. 네. 잘 사용하고 있습니다. 양압기. Yeah, that's right. See, that's called CPAP. CPAP is Yeah. 양압기 Yeah, in Korean. continuous, passive 적응만 aspiration. 하면 확실히 자고 나면 개운합니다. 왜냐면 코 골 때 코 고는 것도 잘면서도 뭐가 좀 힘든 것 같아요. Like your body is like putting in more effort to bring in air, right? 맞습니다. 그래서 if breathing is easier, then I'm sure you wake up feeling a bit better, I think. Yes, rejuvenated. 네. 좋습니다, 여러분. So if you're suffering from severe snoring or even sleep apnea, make sure you go to the doctor. 네. 좋습니다. 자.